도와주십시오 형님. 가끔씩 오셔서 좀 밥 좀 사주세요. 나도 뭐 솔직히 결혼해서 입이 하나 더 늘어서 힘들긴 한데. 내 월급이 쉽지는 않지만 나도 가끔 와서 술이라도 한 잔 먹자. 감사합니다 형님. 아이 뭘. 불러줘 고맙고. 형님 그 송년회 할 때 그 먹방이시님 한 번 불러서 같이 한 번 하시는 거 어때 형님? 걔는 안 돼. 왜요? 술을 너무 많이 먹어. 술값 내라고 할게요 형님. 엠빵 시킬게요 형님. 걱정하지 마시고. 송년회 한 번 하시죠. 형수님 모시고. 형님도 형수님 모시고. 그런 거 하지 마. 왜 형님. 아유 씨. 없는 걸로 해 그럼. 아니 왜 형수님이 왜 끼냐고 그거를. 우리 와이프도 바빠. 바빠요? 너 지금 너 결혼 안 했다고 해가지고. 아니 아니 형수님들하고 같이 노는 걸 싫어해요? 그런 것 좀 하지 마. 아유. 백로가 불면 아예 좀 어떻게 하겠어요. 뭐 힘도 없는데. 아니 그거는.